เอา สวัสดีครับ เอฟซี แฟนหวย สิมาให้เบิ่งเลขชุดตารางเลขล่างงวดนี้ หวยสัญจรเนาะ ตื่นเช้ามากะมาเบิ่งเลขกับข้าวจักที มาบ่มากะบ่ฮู้ ก่อนสิมาเบิ่งแนวทางกะมาเบิ่งคำเตือนกัน คำเตือนจากช่องจอดสมุยหวยพี่เนาะ คำเตือนเพิ่น ก็เตือนไปทุกคลิปนั่นแหละ โอเค สำหรับเลขล่างเนี่ย งวดนี้อาจารย์ก็สิฟันไปที่เลข 5 เลข 5 เพราะว่าเด่น 5 เนี่ย ก็สิ 5 งวดนี้ก็รูด 5 ก็ได้เนาะ มีหลายสูตร ก็มีสิมาสูตรเด้ แล้วก็เด่นๆ ก็สิมี 56 52 นี่ล่ะ สิเปลี่ยนเป็นเลข 4 41 62 สิ เลขมันก็ สูตรมันก็หลาย ก็เลยสิเอาสูตรนี่ล่ะ สูตรใหม่ตัวนี้ สูตรใหม่ คิดค้นได้มาใหม่ เทียบกับสูตรของอาจารย์เนี่ย ผสมกันไป ก็เลยสิฟันไปที่หลัก 5 เนาะ ก็ชุดเฮ็ดแบบเก่าล่ะ ใส่เลข 10 ตัว บ่มีเลขดับ งวดที่แล้วก็โอเค ซื้อบ่ซื้อ ซื้อ 67 เน้น 67 ออก 07 ส่วนเฮาเฉพาะชุดหวยตารางชุดใหม่ คือสิออกเบิ้ลบ่ ออก 55 ซะแล้วเนาะ เพราะมันเป็นหวยสัญจรเด้ เอา สำหรับคลิปนี้ก็ฝากไว้แค่นี้แหละ สรุปล่างก็วิ่ง 5 แล้วกันเนาะ วิ่ง 5 นี่ก็สรุปให้ละ สรุปให้ สรุปก็สิประมาณนี้เนาะ ไผมักก็ลองเสี่ยงซื้อลอตเตอรี่กันไป สำหรับคลิปนี้ก็สิไปหากินกาแฟกัน หาซื้อกาแฟ เดี๋ยวร้านค้าจะเปิดแล้ว ขอบคุณที่ให้กำลังใจเด้อ ขอให้เอฟซีทุกท่านโชคดี เป็นเศรษฐีเงินล้าน สวัสดีครับ ขอบคุณครับ